김 기사 출발하시죠. 예. 날짜도 안 잊어버려져요. 3월 4일이었습니다. 네. 문을 막 긁는 거예요. 이런 소리요? 네네네. 그래갖고 문을 열고 나가니까 막 이렇게 엉금엉금 키워갖고 119를 좀 어머. 불러달라고. 그 기다린 동안에 내가 숨 끊어지겠더라고. 아, 4분 동안 심정지가 됐었대. 어머. 여기서 내가 죽는구나. 어. 나에게 찾아온 췌장암이라는 청천벽력 같은 지병이 왔을 때